나보고 죽으라고? 야 내가 왜 죽어? 니 같은 새끼보다 훨씬 잘났는데 얘들아 니들이 아무리 멍멍 지져봤자 난 잘난 인생이야 아 그리고 내가 왜 죽어? 죽어야 할 새끼는 닌데 어? 내가 왜 죽냐고 죽어야 할 새끼는 니 엄마하고 니 아빤데 니 할매, 니 할배인데 내가 왜 죽냐고 어? 내가 왜? 내가 왜? 어? 야 내가 설명을 해야돼 내가 왜 사는지 왜 안 죽는지 야 나대지마 어? 아 진짜 별것도 아닌 인생들이 아 진짜 눈만 마주쳐도 쫄 것들이 아 아 여튼간 나는 알아서 살게 아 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